প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইলাম আমরার লগে থাকার লাগি। আমরা এখন যে ভিডিও দিরাম, সিলেটর লালবাজারর মাছ বাজার দেখাইরাম। সিলেটর লালবাজারর মাছ বাজার। লগে থাকউক্কা, আমরা এক নজরে সিলেটর লালবাজারর মাছ বাজার দেখানোর চেষ্টা করিয়ার। আমরা আছি লালবাজার গলি। আশা করি লগে লগে সবটা আপনারা দেখিলিবা এক নজরে। আমরা হামাই দিমু ওবায়দি। কিতা বা, মাছ চলের নি? বড় বড় গোয়াল মাছ। ইটা কোন জাগার মাছ? সুরমা নদীর নি? হ্যাঁ? ও বলে ফার্ম। আছে নি? যাই হোক, আমরা লালবাজারর মাছ দেখাইমু। এই করোনার সময় লালবাজারর মাছর অবস্থা এবং পরিস্থিতি কিতা, আমরা একটু তারার লগে আলাপ আলোচনা করি। বড় সুন্দর সুন্দর মাছ। ইটা মাছে দেখি কল্লা খাড়া করি বইলো, জিতা না মরা? বাজার মাছ ধরে ভাই, নাকি কল্লা খাড়া করি বইলো। আচ্ছা, ইটা কোন জাগা? ইটা গাঙ্গর মাছ। সুরমা নদীর নি? এই তো খুব তরতাজা মাছ। কোন সময় মারা অইছে ইটা? মারা অইছে কোন সময়? মারা অইছে আপনার সকালকে। সকালে নি? খুব সুন্দর সুন্দর মাছ আপনারা দেখউক্কা। আলম, কিতা খবর? ভালা আছো নি? ব্যবসা চলে নি তোমার? আসসালামু আলাইকুম, thank you for US, US, thank you. Mohammad শরীফ ভাই, ভালা আছইন নি? আপনারা প্রবাস থাকি দেখউক্কা, আমরা সুন্দর সুন্দর মাছ দেখাইরাম, আপনারা খালি আশা করবা খাইতা। প্রবাস থাকি আইয়া লালবাজারর মাছ না খাইলে আপনারার ভিতর ঠান্ডা অইতো না। ইটা অইলো গিয়া আলমর দোকান, জুলফিকার শাহ আলম। ইটা ফার্মর নি ফাইবা? আর এগুন কিতা, চিংড়ি নি? এইটা কিতা? গাঙ্গর? গাঙ্গর নি? ইটা কত করি কেজি অগু? চিংড়ি নি? কেজি 500। 500 টেকা নি কেজি? ইটা গাঙ্গর নি না ওই ফার্মর? ফার্মর নি? যাই হোক, অনেক চিংড়ি, চিংড়ি অখন ফার্মর। ইটা তো গাঙ্গর। এইগুলা? বিলের। বিলের। আর ঐতিহ্যবাহী লালবাজারর সুনাম আছে মাছর। পুরানা একটা সময় তো এর লাগি মানুষ কম। চাচা, ভালা নি? ভালা আছইন নি? কইছি, ভালা আছইন নি আপনে? ভালা আছইন নি? মাছর বাজার কিলা অখন? বাজার, কাস্টমার নাই। এর কারণ কিতা, করোনার লাগি নি? তো করোনার লাগিও তো সবার ব্যবসা মান্দা। ও, আচ্ছা। যাই হোক, খুবই সুন্দর সুন্দর মাছ, কিন্তু কাস্টমার কম। আমরা লালবাজার থাকি এই ভিডিওটা আপনারারে দিরাম, আশা করি আপনারা দেখে আনন্দিত অইবা এবং খুশি অইবা। আলাম, আছো নি তুমি? আচ্ছা, এমনে। এইরকম আমি আমার ও কুলাত গাড়িটা রাখি, একটু খেয়াল রাখিও, ও লাস্টে। বাস। আপনে ভালা আছইন নি? ভালা আছো নি? ইটা চানপুরি নি? ইটা কত করি কেজি? ও বেচলাম আমরা 900 করি। কেজি নি? না piece? KG, KG. একটা কতখান অয়? একটা দিব 900 গ্রাম, 950। বুঝছি। আর কেজির উপরে আছে, ইটা বেচলাম আমরা 1100। যত বড় অইবো, তত দাম বেশি। আর ওইটা আছে ফ্রিজর মাছ, 500 টাকা কেজি। ফ্রিজর বলতে? ফ্রিজ বলতে কোলেস্ট্রল। স্টক আছে। কিলা চলের মাছ? মাছর বাজার অখন কিলা? অত 1000, 1200, 800। বাজার বড় অইতো নি। বাজার আছে নি অখন? কাস্টমার আছে নি? কাস্টমার নাই। কুয়ারে নাই, কুয়ারে দিন। না, লকডাউন এখনো ফাইনাল করা অইছে না। আর লকডাউন অইলেও বাজারহাট খোলা থাকবো আর এবং এলাকা ভিত্তিক লকডাউন অইবো। বুঝছো নি? রাস্তাঘাট খোলা থাকবো। যাই হোক, আমরা ঐতিহ্যবাহী এই লালবাজার দেখাইরাম আপনারারে, আপনারা দেখউক্কা লালবাজারর মাছ বাজার। ক্রেতা শূন্য বাজার। কাস্টমার নাই নি? ইলিশার খনি দেখা যায় ইখান। হ্যাঁ? ইটা দেখি ইলিশার খনি। ভালা আছইন নি? আচ্ছা, আচ্ছা। আমি আই আপনারারে মাঝে মাঝে টান মারি দেই আপনারার লাগি, এর লাগি আই। ও তো আইলাম, এলাই দেখিলাম আজকে। ব্যবসা কিলা চলের? কতদিন থাকি খারাপ? ও, এটা তো সব জাগার, সবর অবস্থা। বুঝছি। যাই হোক, ই সাইড অইলো কি সারা ইলিশার খনি। ক্রেতার মাথায় হাত, বিক্রেতার মাথায় হাত। কিতা করবা, এখন করোনার সময় নয়, করোনার বাজার। হ্যাঁ? ইগু আপনারার ইখান ওই চ্যানেল ইটা আইতে আইতে পুরান অই গেছে। কতবার করলাম ভিডিও আইয়া। ভালা আছইন নি আপনে? বেজার কেনে, বেজার কেনে? মাছ না বিকলে সমস্যা নাই, বরফ লাগাইয়া রাখি দিবায় মাসর পর মাস। ইনো তো পচতো নায় তো, না পচার কথা? বরফ থাকলেও পচি যায় নি? কালার নষ্ট অই যায়। তে কিতা করবা, দোয়া করো বিকি যিতো। যাই হোক, করোনার সময় বাজারর অবস্থা বেশি ভালা নায়। আপনারা দেখরা যে কাস্টমার অকল না পারিয়া ব্যবসা কররা, কিন্তু ব্যবসাত তো লস লাভ আছে, তবে লসর দিকটা বেশি। ইলিশ মাছ সহ সব ধরনর মাছ আপনারা দেখরা। আমরা আজকে আপনারারে এই ভিডিওটা দিলাম, আশা করি আপনারার ভালা লাগছে, আর ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনারার লগে আছি। ইনশাআল্লাহ আগামীতেও আবার দেখানির চেষ্টা করমু। আপনারার মতামত কমেন্ট লেখবা। খালিলুর রহমান, thank you. Sunamganj জেলা নিউজ আমি দেখছি, thank you Sunamganj জেলা নিউজ। হাই, কেমন আছইন? কিতা খবর, ভালা আছো নি? ইয়ো তো বড় মাছ, ইগুন বিকের না নি? হ্যাঁ, সামান্য বুঝছি। বাজারর অবস্থা কিতা? ভালা নায়, না নি? যাই হোক, আমরা বিদায় নিমুগি। আপনারা সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, যেনো থাকবা ভালা থাকবা, আমরাও প্রত্যাশা আশা রাখরাম। কিতা বা হুজুর, ভালা আছইন নি আপনে? নামাজ মাজ পড়ি আইছইন নি? হ্যাঁ, আচ্ছা আচ্ছা। মাছ কিলা চলের? কেমন চলের? কাস্টমার নাই নি? আচ্ছা নি। কাস্টমারর সংকট। যাই হোক, এখন করোনা কাল তো এর লাগি একটু সব দিকেউ সমস্যা। তো প্রিয় ভিউয়ার্স সকল, আমরা সিলেটর ঐতিহ্যবাহী লালবাজার থাকি আপনারারে ভিডিওটা দিলাম, আশা করি আপনারার ভালা লাগছে। ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনারার লগে আছলাম। আগামীতে ইনশাআল্লাহ আবারও অন্য কোনো জাগা লইয়া লাইভো আইমু। অউ পর্যন্ত আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা, বেল আইকনো টিপ দিয়া রাখউক্কা, আর নিরাপদে থাকউক্কা, ওটাউ আমরার প্রত্যাশা আছে। আর সুনামগঞ্জ জেলা নিউজ।